মাজত মাত্র আর দুটা দিন বাকি আছে অম্বুবাসী মেলালে, আর এটা কামাখ্যা মন্দিরত ব্যাপক প্রস্তুতি চলিছে অম্বুবাসী উপলক্ষে। আর যেহেতু বতর ডাওরিয়া, নেরানেপেরা বরষুণ চলি আছে, কিন্তু সেই বরষুণের মাজতে অম্বুবাসীর যে প্রস্তুতি, সেই প্রস্তুতি কিন্তু কোনো কারণতে কম হওয়া নাই। কারণ প্রত্যেক বছরে শক্তিপীঠ কামাখ্যা ধামত হওয়া অম্বুবাসী মেলা পৃথিবী বিখ্যাত, আর এই মেলালে দেশ বিদেশের পর্যটক সকল আহে, ভক্ত সকল আহে, দর্শনার্থী সকল আহে। আর তার বাবে ইয়াত সকল ধরনের সা সুবিধা ইয়াত করা হয়েছে, যাতে ভক্ত সকলে পূর্বর দরেলকে আহি এই যে শক্তিপীঠত আহি পেলায় তেওঁলোকে যাতে সুন্দরক মা দর্শন, মা আশীষ লাভ করবেন, তার বাবে সকলখিন ব্যবস্থা করা হয়েছে। কিন্তু এটা পরিবেশ, ইয়ার যদি পরিবেশ বর্তমান যেহেতু ডাওরিয়া পরিবেশ আর ইয়াত বরষুণ হয়ে আছে, নেরানেপেরা বরষুণের বাবে ইয়াত কিছু ব্যাঘাত জন্মিছে, যদিও ভক্ত সকলের আগমন কিন্তু কমা নাই। আমি যথেষ্ট সংখ্যক ভক্ত দেখা পাইছো, দেশের বিভিন্ন প্রান্তর ভক্ত সকল আহিছে, তার লগতে সাধু সন্ত সকলো আহিছে। কারণ অম্বুবাসীর এই সময়ত যখন নাগা সাধুয়ে হোক বা সাধু সন্ত সকল তেওঁলোকে আহে ইয়াত, বিভিন্ন ধরনের সকলরে যেহেতু ইয়াত মনোকামনা থাকে বা তেওঁলোকের সাধনা থাকে, সেই সাধনা বা তেওঁলোকে সিদ্ধি লাভ করবর বাবে এই সময়খিনিত আহে। কারণ অম্বুবাসীর এই তিনিটা দিন সাধু সন্ত সকলের বাবে খুবই একটা গুরুত্বপূর্ণ সময়, আর এই সময়খিনিতে সাধনা লাভ করবর বাবে ইয়াত বিভিন্ন ধরনের পূজা অর্চনা যজ্ঞ আদি করে। তার বাবে সাধু সন্ত সকল ইতিমধ্যে কোনো কোনো কিছু কিছু ইতিমধ্যে আহি উপস্থিত হয়েছেহি। আর ইয়া দেখা পাইছে বাহিরের পরিবেশ, যে মূল প্রবেশ দ্বার আছে, মূল প্রবেশ দ্বারর এই পরিবেশ আমি দেখাইছো, ভক্ত সকল আহিছে গৈছে, এনে ধরনের ডাওরিয়া বতরের মাজতে ভক্ত সকল আহিছে, তেওঁলোকে আগমন কম হওয়া নাই। আমি কথা পাতব চেষ্টা করি, যেহেতু বিভিন্ন লোক ইয়াত আছে, কাহা সে আহে আপনি? हम लोग बिहार से आए हुए। दर्शन हो गया? हाँ, दर्शन हो गया, बहुत अच्छा से हो गया। हाँ, कैसा लग रहा है यहाँ पे? बहुत अच्छा लग रहा है। मौसम थोड़ा, वो तो मौसम तो हम लोग एक्सपेक्ट कर रहे थे कि इस समय इसी तरह से होगा, मौसम से कोई शिकायत नहीं है, अच्छा लग रहा है। अभी अम्बुबासी भी है दो दिन के बाद, अम्बुबासी दो दिन के बाद है, आपको मालूम है अम्बुबासी? हाँ मालूम है, मालूम। हाँ, पूजा होता है यहाँ पर 22 से लेकर 26 जून तक, मंदिर वंदिर बंद रहता है, बहुत यहाँ का बड़ा फेस्टिवल। अभी आए हैं अम्बुबासी पे? ना, आए नहीं, प्लान करते हैं अगले बार आएंगे, अभी तो नहीं आ पाएंगे, क्या है कि हम लोग का दूसरे जगह भी घूमना है, तो अभी नहीं हो पाएगा। दर्शन हो गया। फैमिली के साथ आए हैं? हाँ हाँ, फैमिली। বিহারের পর আহিছে, আর যেহেতু কৈছে যে অম্বুবাসীর বিষয়ে ইতিমধ্যে জানে, আর কামাখ্যালে আহি তেওঁলোকৰ যে অনুভব, বহুত আচ্ছা লাগ রা। ইয়েস, দেখা পাইছে যে এই সকল ভক্ত এই ধরনের আহিছে, বিভিন্ন প্রান্তর পর আহিছে, আর আমি কথা পাতিম। হামারা নাম আচার্য চেতন মহারাজ হে, হম গুজরাট সে আয়ে হে। माँ बगलामुखी, माँ भगवती कामाख्या का ये 51 शक्तिपीठ में से पहला पीठ है, और यहाँ हर साल अम्बुबाची का मेला होता है। हमारे माननीय हमारे प्रधानमंत्री मोदी साहब, वो भी माँ की उपासना करते हैं। नवरात्र अभी शुरू है, आज पहला नवरात्र है, और नवरात्र के अंदर वो उपवास भी करते हैं और साधना करते हैं। साधना का बल बड़ा श्रेष्ठ होता है, और आज हम खुद कई सालों से यहाँ आते हैं। यहाँ के जो प्रशासन है, हमारे सीएम साहब है यहाँ के, हेमंतो विश्व शर्मा जी, उनकी अच्छी व्यवस्था यहाँ प्रशासन बनाती है। यहाँ के जो पंडा वर्ग है, यहाँ के जो पंडित लोग हैं, वो भी आने वाले यात्रियों की अच्छी सेवा करते हैं। मंदिर के प्रशासन का भी जो भी यहाँ मैनेजमेंट है, वो बड़ा ही शोभनीय है, अच्छा है, और हम उनकी सराहना करते हैं। माँ भगवती कामाख्या से प्रार्थना करते हैं कि यहाँ आने वाले जितने भी भक्त हैं, मीडिया कर्मी हैं, या जो भी कोई है, उनको माँ कल्याण करे, उनका सबका अच्छा करे। न्यूज 18 के माध्यम से हम ये सबको प्रार्थना करते हैं, अपना कल्याण करने के लिए माँ का दर्शन साल में एक बार जरूर करे। जय माता दी, जय भगवान।
এয়া দেখা পাইছে তেওঁ গুজৰাটৰ পৰা আহিছে আৰু এই ধৰণে যথেষ্ট সংখ্যক ভক্ত সাধুসকল আহিছে আৰু শক্তিপীঠ মা কামাখ্যাৰ যি মাহাত্ম্য আছে সেই মাহাত্ম্যৰ কথা সকলোৱে জানে আৰু বিশেষকৈ এই অম্বুবাসীৰ সময়ত যিসকলে সাধনা কৰে যিসকল সাধু সন্ত নাগা সাধু হওক যিসকলে সাধনা কৰে তেওঁলোকে এই কেইটা দিনত সাধনা কৰি যথেষ্ট শক্তি যথেষ্ট তেওঁলোকে সিদ্ধি লাভ কৰে সেয়া তেওঁলোকৰ সকলোৰে বিশ্বাস আৰু সেই বিশ্বাসৰ বাবে এতিয়া দেশৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল সাধু সন্ত আছে বা ভক্তসকল আছে তেওঁলোক আহি কামাখ্যা শক্তিপীঠ কামাখ্যাত আহি উপস্থিত হৈছেহি।